నా పల్లె అందాలు నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు నా పల్లె అందాలు చూసితే కను విందురో నా పల్లె అందాలు నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు అరం లేని భూముల్లా ఊరు సుట్టంత మొలిసి పారెడు మందల కొదనకు బంగారపు వన్నె కలిగి పందిన పొదలల్ల తంగెడు పూలున్నయో నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు బోనం బటువలకు నిజంగా ఇక్కడ ఉన్న వాళ్ళందరూ కూడా పల్లెని మిస్ అవుతున్నాం అవునా కదన్నా ఒకసారి గట్టిగా సప్పట్లు కొట్టి చెప్పాలి మిస్ అవుతున్నామా లేదని నిజంగా చెట్లల్ల పుట్లల్లా పలుగురాళ్ళ గడ్డలలా సిక్కటి ఆకుల నడుమ పక్కున నవ్వి పిలిసే సీతాఫలము పేదల ఆపిల్ పండన్నయో నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు బోనం పటువలకు పసుపు బట్లు పెట్టుకొని బోనం పటువలకు పసుపు బట్లు పెట్టుకొని జోరుగా సిగమూగే సోరాడోళ్ళ తీరు రేల పూత కొమ్మలు సిరిమాన మొలుగుతున్నాయో నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు నా పల్లె అందాలు చూసితే కను విందయో నా పల్లె అందాలు నిజంగా ఇక్కడ ఎంతమందికి ఈత వస్తుందో చేయలేపాలి ఈత స్విమ్మింగ్ వచ్చినంత చేయలేపాలి మా మినిస్టర్ గారికి వస్తుందంట ఈత వచ్చినంత చేయలేపాలి రాణాలు ఇమీడియట్ నేర్చుకోవాలి ఎందుకంటే వాతావరణ సమతుల్యత మిస్ అయిపోయింది నేను చిన్నగా ఉన్నప్పుడు 4 కాగానే గంట బడి గంట ఎప్పుడు కొడుతున్నాను ఎదురు చూస్తున్నా గంట కొట్టగానే మా సారు సైకిల్ గేట్లోకి వెళ్ళి బయటికి రాగానే సారు సైకిల్ ఇటు మారగానే మా బ్యాగ్ లెసన్ చేసుకొని మేము చక్క చెరువులో కురికేది చెరువు గట్ట మీద పుస్తకాలు ఇదిరేసి దుంకి ఈత కొట్టేది మంచిగా 5 గంటల దాకా ఈత కొట్టగానే చీకటి పడగానే ఇల్లు గుర్తుకొచ్చేది ఇల్లు గుర్తుకు రాగానే భయం అయ్యేది ఎందుకంటే ఇంటికి పోతే అవ్వ కొడుతుంది కదా ఏడు దగ్గర బిడ్డ ఇప్పటిదాకా అని అప్పుడు ఏం చేసేది అనుకుంటాం దోస్తుగాలం అందరం కలిసి తూముకాడ పోయి అంగిప్పి మంచిగా 4-5 జల్ల పిల్లలను పట్టుకొని చక్కగా తీసుకుపోయి మా అమ్మకి ఇస్తే ఇప్పటిదాకా ఏడిపోయినా బిడ్డ అని అడగపోతుండే మంచిగా తీసుకొచ్చి పులుసు పెడుతుండే తిని పండుకుంటుండే అవునా కదా ఎంత బాగుంటుండే లేత రెమ్మలతోని నేసిన ముళ్ళతో గొట్టి అలువు చెరువు చుట్టూ కంచగా ఉండే పారాడే తీగలకు తేలాడే తామరలు అలల కొప్పుల మీద తురిమినట్టుగా ఉండే రాతి సొరికెల్లోని లేత కానుగు పొదలు కొత్త నీళ్లు దాగి మత్తుగా ఉంటుండే నీట మునిగిన తుమ్మ నీడల కిందికి సిరుగాలి కలలొచ్చి సిందాడుతుండే చెరువోయి మా ఊరి చెరువు ఊరి బరువునంతా మోసే కైగా చెరువోయి మా ఊరి చెరువోయి మా ఊరి చెరువు ఊరి బరువునంతా మోసే కైగా చెరువోయి మా ఊరి చెరువోయి మా చెరువు బరువునంతా మోసే కైగా చెరువోయి మా ఊరి చెరువు ఊరి బరువునంతా మోసే
తాగిన గాని ఉడుకు దగ్గని బర్లు. ఊర్లలో చూడరు బర్లను, బిస్లరీ వాటర్ పెట్టండి, ఏసీ రూమ్లో వేయండి. కానీ కుడితి తాగిన గాని ఉడుకు దగ్గని బర్లు తనువు తీరా మునిగి మై మరసిపోయేది. ముక్కులు కలుపుకొని ముద్దులిచ్చుకునే బుడబొంకలు మునిగి బుడగలు లేపేది. అరిసే నీళ్లు కోళ్ళు ఆడేటి కొంగలు సరతమాడుకుంట సయ్యాటలాడేది. పిట్టల చుట్టూత పిల్లలు కూలాట, పిట్టల చుట్టూత పిల్లలు కూలాట, కట్ట మీద కొంగ బావలు సూలా. చెరువోయి మా ఊరి చెరువు, ఊరి బరువునంతా మోసే కైగా చెరువు. చెరువోయి మా ఊరి చెరువు, చెరువోయి మా ఊరి చెరువు, ఊరి బరువునంతా మోసే కైగా చెరువు. చెరువోయి మా ఊరి చెరువు. పొరగలు బుట్లల్లే ఊరెరకలోళ్లకు పొద్దు గింతల కళ్ళు అంచుకుండే కమురు. వేట ఉచ్చులతోని నీటి గిత్తల పట్టే దేవరోళ్ళ కూర కుండదప్పుడు కరువు. అల్లమెల్లిపాయ అమ్ముడెక్కువ దరిగి, అల్లమెల్లిపాయ అమ్ముడెక్కువ దరిగి బుట్టి దుకునము గల్ల పెట్టె పెరిగేది బరువు. చెరువోయి మా ఊరి చెరువు, ఊరి బరువునంతా మోసే కైగా చెరువు. చెరువోయి మా ఊరి చెరువు, చెరువోయి మా ఊరి చెరువు, ఊరి బరువునంతా మోసే కైగా చెరువు. చెరువోయి మా ఊరి చెరువు. చెరువు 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 చలో చెరువు చెరువు ఓహో చెరువు అయ్యో చెరువోయి మా ఊరి చెరువు. ఊరి బరువునంతా మోసే కైగా చెరువు. చెరువోయి మా ఊరి చెరువు, చెరువోయి మా ఊరి చెరువు, ఊరి బరువునంతా మోసే కైగా చెరువు. చెరువోయి మా ఊరి చెరువు. రాత్రంతా వాన పడగానే పొద్దుగాల మవ్వ నిద్ర లేపి బిడ్డ బిడ్డ మన షెర్ల నీళ్ళు వచ్చి చూసిరా పోరా అంటుండే. నాకేమో కోపం వస్తుండే, ఎందుకే నీ అమ్మ ఊకి నన్ను లేపి నీళ్ళు చూసిరామంటావు అంటే, లేదు బిడ్డ చెరువుల నీళ్ళుంటే ప్రతి పేదోడి కంచం నిండా ఇన్ని మెతుకున్నట్టే బిడ్డ అని చెప్పేది మావ. అవునా కదా? పేదోడి చెర్ల నీళ్ళుంటే పేదోడి కంచంలో ఇన్ని మెతుకున్నట్టే అంటుండే. ఎట్లా ఉంటుండే? ప్రతి కులానికి పని దొరుకుతుండే. కుమ్మరి వడ్రంగి సేతి పనులోళ్లకు, కుమ్మరి వడ్రంగి సేతి పనులోళ్లకు చెరువు నిండిత గుండె బరువు దిగిపోయేది. కొట్టాల గట్టిగా సప్పట్లు. కుమ్మరి వడ్రంగి సేతి పనులోళ్లకు చెరువు నిండిత గుండె బరువు దిగిపోయేది. కట్ట కింది దుల్ల కళ్ళు పొంగులు వంగి గౌలల లట్టికి గౌరవం పెరిగేది. బొట్టు బోనం పెట్టే కుమ్మరి బయళ్లకు కట్ట మైసమ్మేమో కాన్కల వంపేది. రోజు చెరువు నీటి బురద రుద్దుకొని తానమాడితే రోగం ఏదున్న తొలిగే. చెరువోయి మా ఊరి చెరువు, ఊరి బరువునంతా మోసే కైగా చెరువు. చెరువోయి మా ఊరి చెరువు, చెరువోయి మా ఊరి చెరువు, ఊరి బరువునంతా మోసే కైగా చెరువు. చెరువోయి మా ఊరి చెరువు. చెరువు చెరువు మా ఊరి చెరువు. గట్టి కొట్టాలి మన ఊరి చెరువుకి. నిజంగా నిజంగా మన మినిస్టర్ గారు ఇక్కడ ఉన్నారు కాబట్టి ఒక గొప్ప కార్యక్రమం చేస్తూ ఉన్నాడు ప్రభాత బేరి అని. మనం అందరం కూడా దానికి సహకరించాలి. దాని ముఖ్య ఉద్దేశం ఏంటంటే ఈ మానవ విలువల్ని పెంపొందించడం, అదేవిధంగా గ్రామాల్లోకి డ్రగ్స్ రాకుండా చూసుకోవడం, ఇంకా అనేక అంశాలు ఉంటాయి కాబట్టి ఈ చర్చలో దాన్ని ముందుకు తీసుకెళ్దామని తెలియజేసుకుంటూ నాకు ఈ అవకాశం ఇచ్చినటువంటి పెద్దలకు థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ వెరీ